그래서 오늘 이 가수를 저는 끝으로 힐링 콘서트를 마치고 끝난 후에 경품 추첨 꼭해서 셰터티까지 받아가시기 바라겠습니다. 자, 제10회 축주 대보름문화축제 다른 뭐 설명이 필요 없는 것 같습니다. 미스터트롯 2의 주인공 안승훈 씨입니다. 백등도도 많아. 아직 안 나. 반갑습니다. 안성훈입니다. 시작 잔을 들어 친구야 살아가고 고생이 많다. 막힌 현실에 갇혀 살아도 잘 버티고 있다. 울어라 맘껏 들어 친구야 함께하던 내일을 위해 슬픔을 비워 걱정을 비워 힘내라 친구야. 사랑 때문에 상처받아도 너무 슬퍼 마라. 그리움으로 괴롭겠지만 시간은 잊어준다. 저 때문에 울고 상처받아도 너무 슬퍼 마라. 김밥 한 줄로 배를 채워도 행복이라니까. 마시자 잔을 들어 친구야 살을 하고 고생이 많다. 막힌 현실에 갇혀 살아도 잘 버티고 있다. 울어라 맘껏 울어 친구야 슬픔도 다시 일어나. 슬픔을 비워 걱정을 비워 힘내라 친구야. 반갑습니다. 반갑습니다. 마시자 잔을 들어 친구야 살을 하고 고생이 많다. 막힌 현실에 갇혀 살아도 잘 버티고 있다. 울어라 맘껏 울어 친구야 슬픔이고 다시 일어나. 슬픔을 비워 걱정을 비워 힘내라 친구야. 세상 사는 일 내 맘 같지 않아도 힘든 거야. 결국 잘 될 거야. 다 잊고 잔을 드는 친구야 건배하자 내일을 위해. 장담하는데 오늘보다는 더 나아질 거야. 힘내라 멋진 나의 친구야 너는 이미 행복한 거야. 함께 슬퍼해줄 친구가 있다. 힘내라 친구야. 함께 슬퍼해줄 성훈이가 있다. 힘내라 친구야. 반갑습니다. 네, 비가 많이 오죠? 네. 고맙습니다. 반갑습니다. 정식으로 인사 올리겠습니다. 현재 조금만 조용히 해주십시오. 인사해야 되니까. 네. 안성에 살고 있는 또 안성시 홍보대사 가수 안성훈입니다. 반갑습니다. 그 안성에 천년의 고려 역사가 살아있는 요 고려대 문화축제에 초대해 주셔가지고 안성 홍보대사로서 성훈이 만극합니다. 추우세요? 춥진 않으셔요? 괜찮으셔요? 네, 우리 앞에 하편 씨랑 유리 씨 무대 잘 보셨죠? 비가 안 왔으면 더 잘 즐기셨을 텐데 이렇게 비가 오지만 오늘 그래도 축제가 내일까지거든요.
오늘 내일 잘 즐겨주셨으면 좋겠습니다. 내일 비가 오더라도 또 놀러와 주시고, 오늘 비가 오더라도 이미 온 거니까 저도 비 맞고 즐길 테니까 같이 즐겨주세요. 고맙습니다. 왜 이쪽에 이쪽에 계시면 되잖아요. 예, 알겠습니다. 네, 그 다음 노래 또 뭐 들려드릴까 하다가 제 노래 중에 엄마 꽃이라는 노래 한 곡 들려드리겠습니다. 같이 불러주세요. 이렇게 해볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴, 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸나. 아들 딸을 키우시느라 버려야만 했던 그들, 후회한 적 없으시다면 나밖에 모를 사람. 꽃이 피었네, 꽃이 피었네, 우리 엄마 젊었을 적에. 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁜 엄마, 엄마, 우리 엄마. 못난 자식 걱정하느라 뭉그러져 버린 가슴, 엄마라는 이유만으로 될 수 없는 사람. 꽃이 피었네, 꽃이 피었네, 우리 엄마 젊었을 적에. 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁜 엄마, 엄마, 우리 엄마. 미안해요, 우리 고맙습니다. 네, 안성에 어머니 아버지가 살고 계셔가지고 엄마 컷을 좀 준비했는데 괜찮으셨나요? 네, 고맙습니다. 왜 이렇게 텐션이 좋으셔? 한잔 하셨어? 축하합니다. 네, 아니 하도 엄마를 찾아가지고 물 한잔 해도 되겠습니까? 잠시만요. 물이 혹시 물이 없죠? 물이 없네.
조금 이따 먹겠습니다. 그러면. 네. 여기 오늘 맛있는 거 많이 준비되어 있던데 좀 드셨어요? 네. 그거 뭔데? 소주요? 아유, 물 있다. 물 한 잔만 하겠습니다. 아이고, 네. 오늘 좀 비는 오고 조금 이제 날씨 여건이 좋지는 않지만 질문을 좀 드리겠습니다. 오늘 안성 고려대문화축제 오니까 기분이 좋다 안 좋다? 하나 둘 셋. 좋으시죠? 그리고 또 안성 출신 안성원이 보니까 실물도 TV보다 잘생겼고, 그리고 키도 실물보다 TV가 더 안 나와요. 실물 키가 크죠? 키도 크고 실물이 좋다 안 좋다? 하나 둘 셋. 다음 노래 제목이 좋답니다. 그래서 같이 불러주시면 좋은데 제가 선창으로 에헤이야 좋다. 아버지 그 음이 아니잖아. 누구셔? 에헤이라 좋아 이거 아니에요. 에헤이야 좋다. 그 다음은 안성이 좋구나. 요거 해주실 수 있어요? 그러면 같이 한번 불러보겠습니다. 듀엣으로 부르는 거예요. 같이 Let's go. 고맙습니다. 고맙습니다. 네. 누가 계속 뭐라 그러시는 거지? 앵콜. 아직 못 끝나진 않는데 벌써 앵콜이야.
어머니 약주하셨어요? 아, 약주하셨어요? 잘했습니다. 오늘 같은 날은 연휴고 또 연휴가 기니까 많이 좀 즐기시고 약주도 이럴 때 한잔 하시고 하면 좋죠. 먹을 게 많잖아요, 그죠? 아까 오니까 뭐 호롱 낙지도 있고 맛있는 거 많던데. 네, 왜냐면 여기 무대에 지금 맛있는 냄새가 계속 나서. 좀 드셨어요? 우리 훈이언니 분들 드셨어요? 몇 시에 오셨어? 7시? 5시? 여기는 5시? 내일도 오셔. 왜냐면은 또 안성에 이런 연휴에 추석 당일날 함께 와주셔가지고 소개를 좀 해드리겠습니다. 저 안성훈이 항상 함께 다니는 소녀들 훈이언니 오셨습니다. 고맙습니다. 네, 오늘 근데 추석 다 보내고 오신 거예요? 우리 안성 시민분들은? 안성 시민분들 한번 손 들어보셔요. 안성 시민분들? 나는 안성 시민이 아니고 관광객이다. 네, 여기 누구? 아버님이 누가 대답하셨는데? 예. 원래 안성 오면 갈 데가 많은데 알겠어요? 고맙습니다. 가입하고 가셔. 네, 다음부터는 이제 저희 민트색 보이시니까 함께 입어주시고 네, 안성에서 활동해 주시면 돼요. 고맙습니다. 아직 저는 오늘 행사 때문에 본가가 안성인데 못 갔거든요. 그래서 오늘은 이제 끝나고 올라갔다가 내일 이제 부모님 뵈러 가려고. 다들 잘 보내고 계셨죠? 저 안성 사는 거 아셨던 분? 다 아셨어요? 홍보대사인 아셨던 분? 아, 다 아셨어요? 고맙습니다. 네. 다음 노래 또 들려드려야 되는데, 물이 계속 새네? 네. 오늘 안성 와보니까 처음 오신 분들은 안성을 사랑해요, 안 사랑해요? 그리고 안성에 사시는 우리 안성 시민분들 안성 사랑해요, 안 사랑해요? 다음 사랑해요 들려드리겠습니다. 렛츠고. 유치하지만 내
아이고. 고맙습니다. 제가 원래 춤추는 사람이 아닌데 안성 온다고 좀 준비해봤어요. 잘 추죠? 고맙습니다. 물 한 모금 해도 되겠습니까? 이 정도 움직이면 숨이 너무 차가지고. 아이고. 시작. 고맙습니다. 고맙습니다. 아, 네. 아까 내려올 때 보니까 올라갈 때는 차가 좀 막히더라고요. 그래서 또 오늘 행사 다 끝나고 또 집에 귀가하실 때 조심히 안전하게 집까지 잘 가시고, 또 축제가 내일도 있으니까 내일은 비가 안 오겠죠? 온대요? 비가 와도 오셔. 왜 안 와? 와야지. 내일 또 멋진 가수분들 공연도 있고, 내일 비 오면 불꽃 쇼가 되나요? 안 되나요? 내일이요? 내일 저 본가 왔다가 드릴 테니까 찾지 마셔. 알아서 즐기다 갈게. 어머니 아버지랑. 여기 뭐 집 앞인데. 네, 저는 양성면에 살거든요. 아, 모르셨어? 아, 여기 양성 사람이에요. 여기 내 마당이요. 죄송합니다. 방금은 너무 버르장머리가 없었습니다. 네, 최근에 올해 이제 안성 홍보대사가 돼가지고, 원래는 저희 집 바로 옆에 또 안성에 자랑 한 명 있죠. 태웅이 소년농부. 네, 태웅이가 바로 옆에 살아가지고, 태웅이는 지금 군대 가서 군생활 중이라 네, 잘 이렇게 농사 짓고 있고, 또 태웅이는 홍보대사 끝나가지고 제가 하고 있습니다. 잘 기억해 주시고, 또 안성 출신이니까 예뻐해 주시고, 많이 사랑해 주시고. 우리 훈이언니 대답해야죠. 고맙습니다. 네, 어쨌든 안성 시민분들께서 많이 응원해 주시고, 또 경연 때 투표해 주셔가지고 잘 이렇게 탑7이 돼서 가수 활동을 잘 할 수 있게 만들어 주셔가지고 이 노래를 준비했거든요. 제가 결승 때 불렀던 그대 내 친구의 한 곡 들려드리겠습니다. 이 노래가 일단 마지막인데, 어차피 비도 오고 어차피 늦었잖아요. 오늘 아쉬우면 앵콜 말고 오늘은 안성으로 갑시다. 안성 이렇게 하면 제가 앵콜 많이 하고 갈게요. 아시겠죠? 자, 그대 내 친구에 들려드리겠습니다. 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람, 비바람 불어도 늘 곁에 있어준 사람, 그건 바로 당신이었어. 내 삶에 때론 노래가 되고, 때론 서글픈 사랑이 되고, 황금빛 노래 붉은 파도 위 바람이 되고 싶소. 내 친구야, 내 사랑아, 나 죽어도 그대 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람, 그대는 내 친구요. 내 삶이 때론 노래가 되고, 때론 서글픈 사랑이
잊지 않으리 평생을 살아가도 아직도 그리운 사람 그대 내 친구야 내 사랑아 나 죽어도 그대 잊지 않으리 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여 안성은 내 친구야 고맙습니다. 갈게요. 박자가 안 맞잖아. 박자. 셋, 넷. 고맙습니다. 네, 괜찮으셨어요? 네, 안성에서 꼭 불러드리고 싶었는데 이렇게 또 부를 수 있게 해주셔가지고 오늘 하루 또 영광이었습니다. 고맙습니다. 이제 진짜 마지막 곡 남았는데 앞으로 연휴가 좀 기니까 남은 연휴 아주 재밌고 풍성하고 풍요롭고 행복하게 잘 보내시고 그리고 또 이제 안성훈이 안성 사람이니까 TV에 나오면 열심히 응원해 주시고 또 시청해 주시고 네 그러니까 안성 시민분들의 아들이니까 아들처럼 키워 주셔야 돼. 네? 다 컸으니까 용돈은 안 주셔도 돼. 그냥 사랑만 주셔. 아셨죠? 우리 훈이언니 분들 네 오늘 비도 오고 추석인데 이렇게 와주셔가지고 너무 행복하고 사랑하고 명절에 봐서 너무 좋고 그리고 남은 연휴 또 잘 보내시고 우리 10월도 잘 보내봐요. 고맙습니다. 우리 안성에 오신 안성 시민분들과 관광객분들도 남은 또 올해 2025년 잘 보내시고 늘 건강하셨으면 좋겠습니다. 고맙습니다. 마지막 곡 렛츠고! 그곳서 가지마 완벽한 시간이 너무 많아 내 인생 모두 다 사라져가도 이렇게 우리는 영원해 어디서 오는지 알 수는 없지만 사랑은 언제나 환하게 그대여 그 말씀에 이대로 나를 담아줄 수 없는 것 같지 이 하루
수없이 들어갈 수 있어요. 그러니까요. 저분들 정말 고맙죠. 네. 많이 사랑해 주시는 있고 땀 흘리는 거 봐. 예, 박수 한번 크게 주세요. 고맙습니다. 사실 고맙습니다. 예. 제가 더 사랑합니다. 아 그래요? 저도 사랑하게 됐어요. 고맙습니다. 네, 고맙습니다. 명절 잘 보내십시오. 예. 우리 안성경 씨 오늘 모든 분들 명절 잘 보내십시오. 고맙습니다. 와, 열창을 해주셨습니다. 거의 콘서트.